긴급 방송입니다. 잠시 기다려 주십시오. 긴급 방송입니다. 잠시 기다려 주십시오. 조선중앙텔레비전은 북한 일각에서 위험한 상황이 발생했다는 사실을 확인했습니다. 해당 공문에 따르면 홍해, 개성, 평안, 남포로는 더 이상 미국의 핵무기 안전지대가 아니다. 한편 중국과 러시아는 다른 미국의 동맹국들로부터 공격을 받고 있다. 우리가 존중하는 나라, 북한의 국민 여러분께서는 이제 안전하지 않은 지역에서 대피하실 수 있습니다. 대피소에 비상용으로 식량과 물을 지참해 주십시오. 현재 김정은과 그의 군대는 미사일 및 핵전쟁을 준비하고 있다. 지금부터 10분 후 대피를 시작해 주십시오.